प्रतिच्छन्नम् वाल्मीकम् त्रिनाकित् चके पिपिली कबीर तपन्तम् तपसा लोकान्यथा भाभीहितम् रविम् विलक्ष्या विस्मिता प्राह हसंस्तुम् तम् हंसवाहनः सुरो हिरण्यकशिपुंगा यमराज का नहीं लो मान दूं मेरे लिए क्या होता है ना तो सुबह गया ये हाँ कि अमीर मिल रही हो हाँ सुबह के तीन द्वारे था तो ये अमीर मिल रही हो हाँ कि प्यार प्यार नहीं है सुबह चाव हिरण्यकशिपुंगा हिरण्याक्षाय जनीर वे तू ये स्वेनोरे तू तारु मिले आलो बटे आप या अच्छा अच्छा भी लोगा तू ऐलो प्योर नहीं है तू अच्छा तो स्वेन ऐरी तू मेरे तो इंसान का ले जी जब राज आ रहे ऐरी आने तो बाल गए रोटे आप जा भी है काम रखो जो भी तुम्हारा यार ऐसा क्यों रहे काम तो उन्हें दे दिया तो शिक्षा ना हो रहे तो ताक तेरे के साथ में पता नहीं हुआ तैयार या हो ऐसा तैयार हो रहे दूंगा हो रहे तो तैयार या रहे दूंगा या हो अभी मैं हो रहे तो पूरा ये शिक्षा माँ तू ये नीचे ले इरण्याक्षा को तक के तू को दुआ लो वाम जीवन अच्छे थे he was very very disturbed तू यहाँ को दुआ ते यहाँ क्यों नहीं रहता मैं तू ये सिख है मारो he was गलेज़ाज़ ही हो गए तुझे ज़ाहिर है और इरण्याक्षा को तक के ये विष्णु भगवान को अब गलत बड़ो गलत जान चिया मैं जरा सुना पर जरा होने आने क्योंकि ना बद्ध ते होगा कोई लोग डटे ती कम डटे प्यामी गलत जान चिरे लोग लोग क्या हो बद्ध ते होगा ये सिंजा बोलने असुर ते होगा ये सिंजा बोलने लगा बद्ध ते होगा को तो मटे यार लोग तो आई हैं dalam arti bahwa kakangkanya cocok nak kaya lah ya sih ini dah dah nak kaya lah tetap mah jauhi kaya bala saya tu yang jalan tu masih tempat kat dia yang senjau ngau di lodo kapi lo ngap yang di lodo kapi me ngau di lodo tu aku nak lodo yang lo me punya versi ada si jauh tu be jauh macam ni Amyashe and Alkar, your qualification are he is never thinking about harming others. Now, Amyashe and Alkar, he is not going to be Hiranyakasi Pullo, your Guruji, he is the king of the demons. Tujara, Abuna, Tumyami, Kuroda, Nodayatya, Vira, Mojane, Lokaya, Niyamaya, Mula, Kuroda, Tiyamave, Banya, Kuroda, Tiyasha, Vitoami. I mean, two six, Hemar, Vachane. ऐरी तू नीचे रह रहा नक्शा दोता तुम्हारे ठीक मेरा नक्शा दोता तुम्हारे ना तब तुम्हारे सवाल क्या मेरा नक्शा हाँ तू लोग ते आपको दो जाऊँ तू दिया यादा दो दिया हो तो काम अच्छा करो ठीक ना यादा दो दिया हो तू आपको दो का जो जाऊँ ना तू दिया ना ऐरी का जरो ना तू का याता लो विष्णु भगवान ता लो तेरे लो ना दुगा निविगा मा ऐलो युसा ले कर जाऊँ दुगा उन्हें बोले तू
ဒီရောက်တနိုင်ရတော့ရပါတယ်မနိုင်ပြင်းထန်တယ်ညာ။နော်သူကဘလောက်အလောက်ကြာကြီးရတယ်လို့ဆိုရင်နော်မ
Prabhupada naik jenjepi, pak naik jenjepi dari suami.
ตัวเมียก็อเมียนั้นตปัสสยะโลสิ้นซาได้ดุเดียวหาบาโกตวายะเลยรู้สิยาชิยะเมตตาโตยะ
That is the difference. Adakah perlu baca ni mah comparison pure? Irenya kasih purga, no, dekje cije tapasya nipang lap tau tau ne chau ya tapasya tau tau ne chau ya 3600 years tapasya lo biro mah, no, dekguya bo juzare aje juzagere, pelat maharaj ka, bahamak lo bene, no, tu masih le asuri le di tengeje mesu le alungo, piashe nama lo yusula kundebe. เนี่ยนะบอกว่าตะกี้อ่ะเลยตะแกงเจี๊ยฤดูดากะซ้าแม่เฉยหมดดากะตปัสสยะโลแม่เฉยหมดเนี่ยพระญาณนามะก็ยุบอ่ะเนาะเอ้าก็บอกเลยบอกได้คําว่าเนาะไอ้ตัวမျိုးลงได้ด้วยจังเนาะตัวบายาก็ไม่รู้สวยเนาะพระญาณนิดตาไม่อ่ะเอ้าอะคุณน่ะตะโบยังมันจี้เลยสรุปอีเรเนี่ยกะสิปูหาดีบ้ามาอายุเอซ้าอ่ะคุณน่ะติติ ตอนนี้มาแล้วเนี่ยบรมจีก็ตะมันบลูก็ไปเยโกอยู่พี่တော့มาคุณน่ะโดยแต่ชะแต่นี่แหละฮิเรเนกัสสุผ่านไล่ตาเนี่ยบาผิดตัวเนี่ยสุดาเนี่ยมาล่ะนี่เอลโลမျိုးผิดตัวเนี่ยเอลโลမျိုးอินอาจีได้ดูโหคุณน่ะโดยแต่ปะกวาเนี่ยบักกะปลาสมาราชก็จ้องสิทธิ์ดูรู้สึกว่าไม่ใช่ฮิเรเนกัสสุก็ตู้เปลี่ยนจ้องเลยบาลูเนี่ยตู้ลงโลชิงงาอานาเป็ดก็ไม่รู้จ้อง ခလေးလေးကိုကြောက်တယ်မင်းအများဆုံးရှောက်မသိမင်းနဲ့ငါတိုင်းပြီးတော့အများကြောင့်တွေ့တယ်သိသွားမယ်ဆိုပြီးကြောက်တယ်ဒါပေမဲ့ဘလတ်မရက်ကငယ်ငယ်လေးငါနှစ်ပဲရှိတယ်ဟီ ဟစ် နော နော်နတ်ပြည်ကိုတက်သိမ့်တဲ့တကယ်တော့ပြောရင်အခုဗြဟ္မာကြီးကိုသွားပြီးတော့ဒီဒေဝတာတွေကသွားရှောက်တဲ့ခါမှာဘာပြောပြီးရှောက်ခဲ့တယ်လို့ဆိုရင်ခမည်းတော်ရူတော့မှာပေါ့ဆိုပြောပြီးရှောက်ခေါ်လာခဲ့တာသူတကယ်တော့ပြောတယ်နော်အစူရီတွေရဲ့စိတ်ဓာတ်ကသူ့ကိုတင်ပေးတဲ့ဆရာရဲ့ကိုပြန်တပ်ပြီးဒီနေရာယူတတ်တယ်အကြိုက်ကလေးကြီးအစူရီဘာလို့ရှိတဲ့ဘယင်းတွေဟာသူတို့အဖေကိုသူတို့တပ်ပြ
So now by jara di subuti raya ema alol eri no itu ma alol di kaum leha no eri nawab di ne tekulu yang bersih bisa tuh ada no itu nama kusen sha nawab ya bersih kusen sha sih lah Pilarai tama, no kenyama, no dua ini cobi on nini reche ma tu meima ka tahu tuye, oba kote re tuye, ha shen miye mingi e choya choma chingya ribe ka mudo kala re, no sore ka dalo, no usen shara dua ka dole lo sore. อ๋อเนี่ยมาอภิรุณโนเนี่ยมาโหสร้างช่องแก่ได้เสียชื่อเลยป่ะงานเงินเงินโหมาโหดาโดดๆงานเอาใหญ่ขาแล้วสู้มาครับอ๋อถ้าโดดๆเนี่ยกูตัดขึ้นมาตองเลยไอ้เรื่องนี้ล่ะตุ้มนี้เนี่ยอ่ะเนาะตุ้มตักกันเลยก็เจอกูเส้นช้าก็ตัวละตัวก็เจตุชื่อเนาะงากองพวกเนี่ยเอาใหญ่ที่สู้มาแก่เราไม่เห็นงาดาตะโกจี้ผิดแค่นี้ อาดีเจมาเพียงแต่เพียงว่าเขาพูดเนาะสุดแรกก็จะเนาะที่อเมรุตุมีพิยาก็อเมรุตุมีก็ลำบากที่จะมองว่าเป็นการกู้เงินลูกเนาะยืมเพียงแต่คำนี้เอาการเงินจอมาช่วยเที่ยวใหญ่แค่ไหนเป็นการกู้เงินลูกอย่างนี้เนาะส่งมาด้วยอะไรก็ส่วนนี้เนี่ยตัวขอลาบีโรมาเนาะอันนี้คิดกันที่มุสลิมพิยาก็ตัวต้องการเรื่องนี้เนี่ย ฮินดูเดียวก็รู้พิจารณาแก่ส่วนนี้ฮินดูอาซาบเจ็ดตัวเลยใช่ไหมมุสลิมเจ็ดตัวเลยซาบเจ็ดตัวเลยใช่ไหมคิดอะไรคิดกันอ่าส่วนแรกก็จะว่าตัวอะไรสุบุตรไรก็แต่จีบีตัวขอบีโรมาบาลูนะตัวเท่าไรยังเนี่ยพิจารณาเลยอ่าไม่ได้เรียนซาบีโรทำยังไม่เรียนซาบีซาบเจ็ดตัวมุสลิมเจ็ดตัวเอ้ยลูกไอ้ยูเนี่ยถ้าฮินดูเดียวตัวเองมาบ้านมันก็สามตัวเนาะแต่เลสซาบยังชิลเลย สุดแล้วที่พระองค์ก็ได้มาว่าที่ที่ฮาเนี่ยอุปมาเป็นฮาเนี่ยอุปมาเป็นฮาเลยสิว่าตัวเสียอารมณ์มากที่เราเนี่ยตีแม่เลยตัวเนี่ยพี่อันนี้เนาะกูเก่ากูสมมาเกล้าเนาะสมมาเก่าเนี่ยยากเอาหน้าสุดเก่าเนี่ยมาเอาหน้าบ้านทาร์บีว่าเกล้าจะเป็นชีวิตอาหารสุดเลยเนาะแต่ว่าเกล้าจะเป็นชีวิตสุดเลยเนาะ นะสรุปบางคนเนี่ยบางตัวเรียกเราตามลูกเราไงลูกมีอันนี้อ่ะเป็นลูกแต่เวลาเรียนยังก็สิบปุ่ยแต่บอกว่าแบบรัมมาจีนเนี่ยเด็กลูกตัวโจซ่าเออเราอาจารย์รัมมาจีนเนี่ยมาเสียงนะสรุปเราคุณอาจารย์เนี่ยเรียนยังก็สิบปุ่ยแล้วแบบเราไปจีมาเลยสิบปุ่ยยามีดูเรื่องแบบเราไปเจ้าเดียร์ตัวหนึ่งตัวหนึ่งเนี่ยเนาะพยายามเสียงสั่งช่องมือ ยาเลยเนาะยาเชื่อตามการเรียนเรียนไปตัวจริงตัวอันนั้นไม่ใช่เนาะแต่อาชันอะไรตัวตัวนู้นเนาะบางมันไม่ใช่ยาเอตามการเรียนจริงอยู่ตลอดชีวิตทำไมตัวเองนับเป็นมาไม่ได้เนาะที่พลาสมาเรียนนับเป็นมาเรียนยาสอรี่นั่งชิงกับบางวันชีวิตเนาะอันนั้นเป็นมาเนาะเอชันจันนี่เรื่องสุรา เนาะตุลย์เนี่ยนับเป็นมาเอ็มตันจีเรสุบะปาวาชีเรสเราตุลย์ตีนตุลย์ดูมาบุกเลยจ้าชิบุเลยมาลูกบุงานบุกเนี่ยลูกตัวลูกนับเนี่ยลูกเมื่อสุราเนี่ยมีชีวิตแต่ว่าเตียจีก็ตุลย์พิบเบจินเลยตุลย์มาเบจินเลยมาเบตุลย์เนี่ยมาสายมุลตุลย์ข้าตาเป็นกิสาเป็นเจ้าเจ้าไม่ตุลย์ลูกชายเนี่ยเตียเชี่ยลูกจุ้ยจ้องเตียเชี่ยตุลย์บุกเมียสังสรรค์ เกี่ยรำเจ้าหน้าที่ลายเด็กรูปปั้นใหญ่ฮะแต่เกี่ยรำเจ้าหน้าที่ลายเด็กข้าเจ้าเนาะที่งานนี้อยู่เป็นพระนามมาราจักรกุลออกมายาสเวนเต็มเลยยาเชี่ยพ่นดวงดวงจิตมันชิงกับบางวันฮะงานนี้อยู่เป็นเช่นกันมาตุมาเชี่ยยงจิ้มช่องพ่นดวงดวงเชี่ยส่วนเจ้าหน้าที่ยาเชี่ยตาวรารีอาลูกฮะผู้ก้าอยู่ก้าวหนีอะไร ตุ้มยาเป็นเสียเป็นสิ่งที่เราจะต้องมาเจียมเลยแต่ละชาติเรื่องสิ่งมีชีวิตเราเราต้องมาพิจารณาอย่างอารมณ์เราพิจารณาเรื่องจิตเราต้องขยันหน่อยนะพิจารณาจะต้องมันจะสังสรรค์ไม่สวยนะ
Any questions?